นี่คือน้ำตกน้ำโตน น้ำตกบ้านเต่างอย แก่งบ้านเต่างอยนะ ตอนค่ำมื้อนี้ผู้ข้าพาเบิ่งแก่งบ้านเต่างอย อำเภอเต่างอย บรรยากาศคักไอ้มื้อนี้ ตอนแลงนะ ตอนแลงกำลังสิค่ำแล้ว พามาเบิ่งน้ำตกน้ำโตน มีคนมาฟึกเบ็ดได้เนี่ย มีคนมาฟึกเบ็ด แล้วก็มีคนมาตึกสะดุ้งครับ ทางใต้เป็นสะพานนะ นี่แหละน้ำตกน้ำโตนบ้านเต่างอยแหละ ให้รู้จักผู้ข้าพามาเบิ่งเนาะ น้ำตกน้ำโตน คักได้หม่องนี้ ตอนแลงใกล้สิค่ำ หม่องนี้เป็นหอคอยเนี่ย หม่องนี้เป็นหอคอย คอยเบิ่งน้ำพุ ว่าง่ายหม่องนี้ ผู้ข้าค่ำได้มา ค่ำแล้วได้ มาตอนค่ำได้ เอาภาพเรื่องจริงผ่านจอ มาให้เบิ่งเรื่องน้ำตกน้ำโตน ของบ้านเต่างอย อำเภอเต่างอย คักแท้เป็นแบบ บรรยากาศคัก ทิวทัศน์สวยงาม มีคนฟึกเบ็ดอยู่คนหนึ่งทางใต้ ฟึกเบ็ดกลางคืนหมด ดุ น้ำก็แห้งเติบแล้ว น้ำก็น้ำใส บ่ขุ่นปานใดได้ บ่ขุ่นปานใด นี่ล่ะน้ำตกน้ำโตนของบ้านเต่างอย อำเภอเต่างอย น้ำโตนแห้งนะ ทิวทัศน์คัก น้ำพุบ้านเต่างอยล่ะ ตอนค่ำ ตอนค่ำ พาเบิ่งตอนค่ำนะ น้ำตกน้ำโตน นี่ก็เป็นหอคอยเพิ่นแหละ อันนี้ก็เป็นตลาดเต่างอย ตลาดเต่างอย ทางเทิงก็เป็นตลาดเต่างอยเด้อ ค่ำมา อาหารอยู่กินมีครบในบริเวณนี้ นี่คือน้ำตกบ้านเต่างอย อำเภอเต่างอย มีคนตึกสะดุ้งอยู่ห้าคนในทางใต้ มีคนฟึกเบ็ดอยู่คนหนึ่งนะ กลางคืนนะ ค่ำแล้วเนาะ แต่ว่าโทรศัพท์มันยังแจ้งอยู่เลย จริงๆมันค่ำแล้ว ข้าเอาเรื่องจริงผ่านจอมาให้เบิ่ง เรื่องน้ำตกบ้านเต่างอย อำเภอเต่างอยแหละ น้ำก็หลายเติบอยู่ได้ นี่แหละน้ำตกบ้านเต่างอย อำเภอเต่างอยแหละ